ރާދު ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރ. މެއިން ސްޕޮންސަރ، ގްލޯ ބައި އެލް. ކޯ ސްޕޮންސަރ، ސޯސަން ފިހާރަ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ އޮޑިޝަން ރައުންޑަށް އަނެއްކާވެސް މަރުޙަބާ. މި ހަފްތާގައިވެސް ތިކުދިންނަށް އެތައް ބައިވަރު ހުނަރުވެރި ކުދިންނެއްގެ ޕަރފޯމަންސްތައް ފެންނާނެ. މިހާ ހިސާބުން އެކުދިންގެ ޕަރފޯމަންސްތަކަށް ޖަޖްކޮށްލުމަށް މައްޔާ ސައިފަށް ހަވާލުކޮށްލާނަން. މައިކް މާސްޓަރސް ޖޫނިއަރ. ރާދު ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރ. މެއިން ސްޕޮންސަރ، ގްލޯ ބައި އެލް. ކޯ ސްޕޮންސަރ، ސޯސަން ފިހާރަ. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. ގްލޯ ބައި އެލް. Yogi Kids, our best yogurt snack to go, made with the finest milk and the most delicious fruit. Yogi Kids by Pascual. And now with a new flavour, fruit salad. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. މައިކް މާސްޓަރސް ޖޫނިއަރ. މައިކް މާސްޓަރސްއަކީ އަސްލު ކޮބާ؟ މައިކް މާސްޓަރސްއަކީ ރިއަލިޓީ ޝޯއެއް. މީ ހަމަ ބުނަންޏާ އެކި ކަހަލަ ޕްރޮގްރާމާ އެއްޗެއް ހުށަހަޅައިގެން، މިކަހަލަ ކަންކަން ކޮށްގެން، އިނާމުވެސް ލިބޭ ކަމެއް. މީ އަނެއްހެން ވަރަށް އިންޓްރެސްޓިން ފިއުޗަރ ޕްރެޒެންޓަރސް ވަންޏާ ހަމަ ވަރަށް ރަނގަޅުވާނެ ކަމެއް. މީ ހަމަ ވަރަށް ގިނައިން އެއްޗެއް ދަސްކޮށްދޭވެސް ކަމެއް. އައްސަލާމް ޢަލައިކުމް. ސުބްޙާނަﷲ، އަތުގަ ހާދަ ބައިވަރު އެއްޗިއްސެކޭ. ތީ މައިގެ ނޯޓުތައްތަ ތީ؟ މައިގެ ނޯޓްސްތަ ތީ؟ ކޯޗެއް ތީ؟ Your notes? Your notes. I don't have notes. Do you have notes? I don't have notes. I just have your names. We didn't get notes. ކޯޗަކަށް ތައްޔާރުވެގެން ދިޔައީ؟ ޕްރެޒެންޓިން. މި ޕްރޮގްރާމް ހާއްސަ މި ކޮށްލަނީ ދުނިޔޭގެ ކަނޑުމަތީ އުޅަނދުތައް އުފެދުނު ގޮތާ. އާދެބަ، އާދެބަ. މިހާރު ބޭއްވި އިނގޭ. މީތި ކިޔާލަދޭންވީ. ވަރަށް ރީތި ރާގު، ވަރަށް ރީތި ހުށައެޅުން ރީތި. ޚަބަރެއް. ޚަބަރެއް ވެސް ރިޕޯޓެއް ވެސް އަޕް ޓު ޔޫ. ދިވެހިރާއްޖެއަކީ އާބާދީގެ ނިސްބަތުން ތެލަސީމިއާ ބަލީގެ މީހުން އެންމެ ގިނަ އެއް ގައުމު. ހަމައެކަނި ތެލަސީމިއާ ކުދިންނަށް އެކަނިވެސް މަހެއްގެ މައްޗަށް 900އަށްވުރެ ގިނަ ޕައިންޓް، ޕައިންޓް. ޕައިންޓްގެ ލޭ ބޭނުންވޭ. ތެލަސީމިއާ ކުދިން އަދި އެހެން ޗޭންޖް ވަރަށް އަވަސް އަވަސް. Instantly change. Yes, of course. ދެން ހަމަ ދާގޮތަށް ކޮންޓިނިއު. ދާގޮތަށް ކޮންޓިނިއު. 3, 2, 1. ޖެނެރޭޝަނަލް ބޭން އޮން ޓޮބޭކޯ އަކީ އަދަދުގެ ޖީލަތުތަކަށާ އަންނަން އޮތް އެތައް. The new Shaheed Ali School slated to open for the new academic year in January is expected to. ގައުމީ ދުވަސް ފާހަގަކުރަމުން އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު. އުފަލުން. މިބުނީ ވަރަށް ދެރަވެފަ. ދެރަވެފަ. ތި ހަބަރު ކިޔަން ދެރަވެފަ. ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު ކުޑަކުދިންގެ ހަވީރެއް ބާއްވައިފި. ކުރިއަށް، ކުރިއަށް. މި ހަވީރަކީ އުތީމު ކައުންސިލް. ހެމުން ހެމުން. އުފާ ފެސްޓިވަލް 2025ގެ ނަމުގަ ހާއްސަ ފެސްޓިވަލް ބާއްވާ. ކިޔާ، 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 ތި ހަމަ އުފާ ފެސްޓިވަލަކީ ފަހަރަކު ގަނޑެއް ދޭ. އިޖުތިމާޢީ އަދި އާއިލާ ތަރައްގީއާ ބެހޭ. އެއަށްވުރެސް އުފަލުން. ގައުމީ ދުވަސް ފާހަގަކުރަން އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު ކުޑަކުދިންގެ ހަވީރެއް ބާއްވައިފި. ނައިސް. ނައިސް ޓްރިކް ދޯ. Nice. I was like switching. Oh, މިފަހަރު ސްޓާ ޕާސް. Really? I didn't even know. މަޔަށް ނޭނގި މިއާ އެއްކޮށް ޓިކެޓު ގެނެވުނީ އޮޅިގެން. ގެނެ އަނބުރާ. You turning it back or not? ދެން ތިހެންނެއްނޭ ދެން. އަތުލާފި، އަތުލާފި. އެހެންވީމަ މިފަހަރު އެކަތި އަދި ހޯސްޓް ކޮށްލަވަން އަދު. އޯކޭ. މިފަހަރު ބުނާނީ މައިކް މާސްޓަރސް ޖޫނިއާގެ އެއްވަނަ ހޮވިފަ ވަނީ. ދެ އަމިއްލަ ކިޔަސް އޯކޭ ދެން. ކޮންމެ ނަމެއް ކިޔަސް. އިޝްތިހާރު ސޯ. އޯކޭ. މައި ދޭނަން އެހެންވީމަ. ކިޔާ. މައިކް މާސްޓަރސް ޖޫނިއާގެ އެއްވަނަޔަކީ މައިހާ! މައިހާ! އަޙްމަދު އާހިލް! I give it, I give up, I give it. އެންމެ ބާރަށް ހަޅޭލަވާ މީހާ ދޭ އިނާމު. މައިއަކަށް ނުދެއްވިޔާ ބުނަ ބުނަ މިހެން އަތުލަންތާ ޖެހެނެ. އެހެންވީމަ ނޯ ޗޮއިސް. އާދެ، އާދެ. ހައި ފައިވް. ހައި ޓެން. ހައި ޓެން. ދެން ނުލިބޭނެ، ދެން ނުލިބޭނެ. މީތި ސިފައިގެން ދާތި، ތި ނޯޓްސް ކޮޅު ސިފައިގެން ދާތި. މައިކް. މައިކް ވެސް. For me? މައިކް ވެސް ހުރިހާ އެއްޗެއް ސިފައިން ދޭ. For me? ކެމެރާ ވެސް، ކެމެރާ. އެކަމަކު ބުނަން. ސްޓޭޖް ވެސް. ބަލަ. ވަރަށް ރަނގަޅު ކުދިން ސެކަންޑް ރައުންޑަށް ގޮއްސި. You have to keep it up. ތި އިން ލެވަލްގަ އެންމެ ތަންކޮޅެއް ދަށް ނުކޮށް. އިނގޭ؟ All the best. އޯކޭ. ކަމިން ރައުންޑްސްގަ އަދި ހޯޕް ތިޔަށްވުރެއްވެސް ޖަޖުން އެމޭޒް ކޮށްލާނެ ކަމަށް. އިނގޭ؟ އޯކޭ. All the best. ވަރަށް އުފާވެފަ މިހިރީ. ދެން އަންނަ ރައުންޑަށް ތައްޔާރުވާން ކީއް ކުރާނީ ގެއަށް ގޮސް؟ ކުރާނީ ހަމަ ނޮން ސްޓޮޕް ފަރިތަކުރުން. ހެލޯ. ކޮން ކުއްޖެއް މީ؟ ނޫރީން. މިހާރު ހުށައަޅާދޭންވީ އީވްނިންގް ޝޯއެއް، ކުޑަކުދިންނަށް ހާއްސަ އީވްނިންގް ޝޯއެއް. އައްސަލާމް އަލައިކުމް. މި ޕްރޮގްރާމް ބައްލަވަން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނޫރީން. ނޫރީންއާއެކު މިތާގަ ވަރަށް ގިނަ ގޭމްތަކާ ޕްރައިޒްތައް ތިކުދިންނަށްޓަކާ ތައްޔާރުކޮށްފަ އެބަހުރި. އޯކޭ. Very good. Yeah. Then, let's see. މި ރިޕޯޓް ކިޔާލަން. މިއަހަރުގެ މުދައްރިސުންގެ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރުމަށް މާލެއާ އަތޮޅުތަކުގެ ސްކޫލްތަކުގަ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮއްސި. ކޮންމެ އަހަރެއްގެވެސް މުދައްރިސުންގެ ދުވަސް ފާހަގަކުރަނީ އޮކްޓޯބަރު މަހުގެ 5 ވަނަ ދުވަހު. Very good. މުދައްރިސުންގެ ދުވަސް. Okay, you are done. އޯކޭ، ހަމަ އިނގޭ. މައި ހަމަ އެންމެ ކަމެއް ކޮށްލަދޭނަންތަ؟ ވަރަށް ހައިރާންވެ ހުރެ މީތި ކިޔަންވީ. މޫނުން އިނގެންވާނެ ހައިރާން ވެފަކަން ހުރީ. The new Shaheed Ali School, slated to open for the new academic year in January, is expected to alleviate classroom space in constant in Hulumale. Phase 2. Phase 2 for at least the next 2 years, according to the Ministry of Education. Currently, the Salahuddin School. Currently, the Salahuddin School is the ސޭމް އަޑު ތިހިރީ. Currently, the Salahuddin School is the only institution in phase 2 offering education. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. މިތަނަށް އަސްލު ތި އައީ ކޯޗެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ؟ ކޯޗެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އައީ؟ The star pass. Of course you got it. އަވަހަށް، އަވަހަށް. އެހެން ނުބުނެގެން ދޯ މި ތިބެނީ އަވަހަށް ގެންދޭ މި. އެހެން ވަގުތު ބުނެލަން ވަގުތު ފުރަތަމަ އައިސް I just want your star pass, please. Thank you. އެއީ ދޮގެއް. އޭނަ ނުލިބޭނެ ތިޔަ. You have to prove yourself. ވަރަށް، ވަރަށް ހެޕީ، ވަރަށް އިމްޕްރޫވް ތިހިރީ. އެކަމަކު މުބާރާތަށް ވަރަށް މަސައްކަތް ކުރަންވާނެ އަދި އިނގޭ. އޯކޭ. އަސްލު ވަރަށް ޝުކުރުވެރިވަން، ވަރަށް އުފާވެސް ވޭ ސްޓާ ޕާސް ލިބުނީމަ. އަސްލު ވަރަށް ފަޚުރުވެރި ކަމެއް މީ. I was very, very nervous. I was actually ވަރަށް ޝޭކް ވެސް ވި. But then އަނެއް ސްޓޭޖަށް އެރިފަހުން އަސްލު ވަރަށް ކޮންފިޑެންޓްކޮށް އަނެއް ހުރިހާ ޓާސްކްތައް ފުރިހަމަ ކުރެވުނު. ކޮން ނަމެއް ކިޔަނީ؟ އިޒްހާ. އިޒްހާ. އިޒާ ވަރަށް ގިނައިރު ވެއްޖެތަ ވެއިޓިންގަ އިންނަތާ އޮޑިޝަންއަށް؟ މައި ދިޔައިރުގަ ފެނުން ވަރަށް ވައްތަރު ކުއްޖެއް. އަދި ހުރޭތަ ކޮއްކޮއެއް ދައްތައެއް؟ ދޮންތި. ދޮންތިއެއް ހުންނަނީ. ދެކުދިން އެކައްޗެއްތަ ލައިގެން އައީ؟ ބަލާ ބަލާ. ލައްބަ. އެހެންވީމަ ދެތަނުން އެކަކު ފެންނަހެން ހީވަނީ މިދޯ. ދެން ހީވާނެ މިހިރީ ތަފާތެއް ނެތް ދެކުދިންގެ. ސޭމް ޑްރެސް ލައިގެން، ސޭމް ޝޫޒްގަ. ވަރަށް ޕްރިޓީ އިނގޭ ދެކުދިން ވެސް. ދެކުދިން އެއްކޮށްތަ ޕްރެކްޓިސް ކުރީ؟ ލައްބަ. އެހެންތަ؟ ބައެއް ފަހަރު. ބައެއް ފަހަރު. އެހެންވީމަ އެއްކޮށް ކުރެވޭނެ ދޯ މިކަން؟ އެއްކޮށް ހިނގާ. އޯކޭ، ހަމަ އިންޓަވިއު ކަހަލަ ކޮންމެސް ކަމެއް ކޮށްލަބަ ދެކުދިން އެއްކޮށް. ދެން މައިމެންނަށް ވުރެ ތައްޔާރުވެފަ ކަންނޭނގެ ތިހިރީ. މިހާރު އިޒާ ތީ ސުވާލު ކުރާ ކުއްޖާ. ދެން ކޮން ނަމެއް ކިޔަނީ؟ އައިރާ ދޯ؟ އިޒާ ސުވާލު ކުރާނީ އައިރާއަށް. އައިރާ މިއުޅެނީ މުޅި ސްކޫލުން އެއްވަނަ ހޯދައިގެން. އަވަހަށް ސުވާލު ކޮށްލަ. ވަރަށް އުފާވެފަ ދޯ ތިހިރީ؟ ލައްބަ. މިހާރު ކޮން އިހުސާސެއްތޯ ތި ކުރެވެނީ؟ ވަރަށް އުފާވެރި އިހުސާސެއް. އޯކޭ، މިހާރު އައިރާ ސުވާލު ކުރަނީ އިނގޭ. އެކަމް އިޒާ މިއުޅެނީކީ ސްކޫލްގެ ކިޔެވުމަކުންނެއް ނޫން އެއްވަނަ ހޯދައިގެން، މިއުޅެނީ ހޭންޑްބޯލްގެ އެންމެ މޮޅު ޕްލޭޔަރ ހޯދައިގެން. އެހެންވީމަ ސުވާލު ކޮށްލަ. ކިހިނެއްތޯ އިހުސާސް ވަނީ؟ ވަރަށް އުފާވެއްޖެ. ކިހިނެއްތޯ މިހާ މޮޅު ކުޅުންތެރިޔަކަށް ވީ؟ ވަރަށް ބޮޑަށް ދަސްކޮށްގެން، ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން. އޯކޭ. އޯކޭ، ފުރަތަމަ ސައިފް ކޮމެންޓް ކުރާނަން އިނގޭ. ދެކުދިންގެ ވެސް މި ޕްރެޒެންޓިންނަށް ބޭނުންވާ ހުނަރު ކޮންމެސް ވަރަކަށް އެބަ ހުރި ދެކުދިންގެ ވެސް އިނގޭ. އައި ތިންކް އަދި މިހާރު މި ކޮމްޕިޓިޝަންގަ މި އޮޑިޝަނަށް އައި ކުދިންނާ ބަލާފަ ކުރިއަށްދާން ސައިފަށް އަދި ޔެސްއެއް ބުނެވޭ ކަންނޭނގެ. ސޯ، މަޑުމަޑުން އަދިވެސް ޕްރެކްޓިސް ކުރަމުން ގެންދަންވީ. ދެކުދިންގެ ވެސް ހަމަ އެ ޓެލެންޓް ހުރި ކަމަށް ޔަގީން. އެހެންވީމަ އިޒާ ނުވާނެ ގެއްލިގެން، ދޮންތި ވެސް ނުވާނެ ގެއްލިގެން. ދޮންތި ދެކުދިން ތިތިބީ އަނެއްކާ ޕާޓްނަރސް ލިބިފަ ވަރަށް ފަސޭހަވާނެ ޕްރެކްޓިސް ކޮށް ހަދަން. އިންޓަވިއުސް ކަހަލަ އެއްޗިސް ވެސް ހަމަ ގޭގަ ތިބެގެން ދޯ. So you should both try again. އެހެން މިކަހަލަ މުބާރާތަކުން ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. އަމިއްލައަށް އަނެއް ޝޯ ކްރިއޭޓް ކުރަން ދަސްކުރަން. އަމިއްލައަށް އުފެއްދުންތެރިކަމާއެކު ޖުމްލަ ކިޔަން. އޯކޭ؟ އޭރުން ހަމަ ބަރާބަރު. ތެންކް ޔޫ ދެކުދިންނަށް ވެސް. އޯކޭ. ތެންކް ޔޫ. ދެރަނުވައްޗޭ. އިނގޭ އަންނާނަން ދޯ އަދި. ޝުއަރ؟ ޕްރޮމިސް؟ ޕްރޮމިސް. އޯކޭ. ދޮންތި ހަމަ ތެންކް ޔޫ ސޯ މަޗް އިނގޭ. ވެރީ ގުޑް އިނގޭ. ޓަޑާ. އޯކޭ. ވަރަށް ލޯބި ލޯބި ދެކުދިން ދޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ކޮން ކުއްޖެއް މީ؟ މީ ލުއާ ނަވީޒް. ލުއާއި ނަވީޒް. ލައްބަ. ކިތައް އަހަރު މިހާރު؟ 8 އަހަރު. މައިކް މާސްޓަރސްގެ ކޮން ޝޯއެއް ހުށަހަޅާލަން ތައްޔާރުވެގެން އައީ؟ ހަބަރެއް. ހަބަރެއް. އޯކޭ. ހަބަރަށް ތައްޔާރުވެގެން ހުރި ކުދިންނަށް މައިމެން މިދަނީ މިތަނުން ކުއްލި ގަނޑެއް އިނގޭ. ލައްބަ. ޝުކުރިއްޔާ. އެކަމަކު އޭގެ ކުރިން ލުއާއިގެ ސްމައިލް ކޮބާ؟ އީ ހަދާބަ، އީ. އަސްލު ސްމައިލެއް ބޭނުންވާނެ. ތެދެއް. އޯކޭ، ތި ސްމައިލް ގެންގުޅެންވާނެ އޮޑިޝަން ނިމެންދެން އިނގޭ. ލައްބަ. މިހާރުގެ މުދައްރިސުންގެ ދުވަސް ކުލަ ގަދަކޮށް ފާހަގަކުރުމަށް މާލެއާއި އަތޮޅުތަކުގެ ސްކޫލްތަކުގައި ކޮބާ ސްމައިލް؟ ކޮބާ ޕްލެޒަންޓް؟ ކޮބާ ކެމެރާ؟ ސްކޫލްތަކުގައި ގިނަ ހަރަކާތްތައް ކުރިއަށް ގޮސްގެން ކޮންމެ އަހަރެއްގަވެސް މުދައްރިސުގެ ދުވަސް ފާހަގަކުރަނީ އޮކްޓޯބަރު މަހުގެ 5 ވަނަ ދުވަސް. ސްޓޭޖްގަ ހޯސްޓް ކުރިން ދޯ ސްކޫލްގަ؟ ސްޓޭޖްގަ އަދި ނުކުރަން. ސްޓޭޖް ހޯސްޓިންގެ ރާގު އަދި ފެންނަނީ ދޯ؟ އެކަމަކު އަޑު ވަރަށް ރީތި. އަޑު ވަރަށް ރީތި. ހިނގާ އެހެން އެއްޗެއް ޓްރައި ކޮށްލަމާ ދޯ؟ ވޮލިއުމް ވެސް ވަރަށް ރަނގަޅު. އިނގޭ. ހިނގާ ޝޯއެއް ހޯސްޓް ކޮށްލަން ހެމެމު. މައިކް މާސްޓަރސް ޖޫނިއާގެ ޕްރެޒެންޓަރ ތީ. މިހާރު އަޅުގަނޑު މިހިރީ ބައްދަލުކޮށްލަން މައިކް މާސްޓަރސް ޖޫނިއާގެ މޮޅުވި ފަރާތް އަޙްމަދު ޒައިނީ. ޒައިނީއަކީ ވަރަށް މޮޅު ކުއްޖެއް. ޒައިނީ ހަމަ ވަރަށް މޮޅަށް ޕްރެޒެންޓް ކޮށްލާފަ، އަދި ޑިސިޕްލިންއާ ހީލާފަވެސް ވަރަށް މޮޅަށް ކޮށްލި މިކަން. ލުއައިއަކީ ކޮންކަހަލަ ކުއްޖެއް؟ މީ ވަރަށް ބޮޑަށް ބޭރުގަ އުޅޭ ކުއްޖެއް. ދެން؟ ވަރަށް ފުޓުބޯޅައާ ރޯލަ ސްކޭޓް ކުރަން ހިތްވޭ. Did you notice the voice change? ތި ރާގު މައެއް ބޭނުމޭ. ތި ރާގު ދައްކާނަންތަ ޝޯގަ؟ ލައްބަ. އެނގޭތަ ކީއްވެގެންކަން؟ 'Cause you are genuine and you gave the message. I loved it. Prove it, އިނގޭ? Okay. Come, get your pass. Congratulations. ޝުކުރިއްޔާ. Do your best, އިނގޭ? އަދަބަ، އަދަބަ. މިއަދުން ފަށައިގެން އެއްވެސް އެއްޗެއް ދުސް ނުކުރައްޗޭ. Promise? You do you. އިނގޭ? Okay? Good. You are good as you. އިނގޭ? ކިޔަންޝާ ކޮމެންޓް. ކޮމެންޓަރީއާ ހުރިހާ އެއްޗެއްގެ ރާގާ ދަސްކުރި ގޭގަ. ގޭގަ ވަރަށް ގިނަ ހަބަރު ކިން، ވާހަކަ ކިން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މީ ކޮން ކުއްޖެއް؟ އިސްރާ. އިސްރާ މިހާރު ކިތައް އަހަރުވީ އުމުރުން؟ 8 އަހަރު. 8 އަހަރު. ވަރަށް ބޮޑަށް ތައްޔާރުވެގެންތަ ތިޔައީ މިއަދުގެ މި އޮޑިޝަންއަށް؟ ލައްބަ. ކޮންކަހަލަ ހުށައެޅުމަކަށް ބޮޑަށް ތައްޔާރުވީ؟ ވާހަކަ ކިޔުމަށް. ވާހަކަ ކިޔުމަށް. ވާހަކަ ކިޔާ ކުދިންގެ ހުންނާނެ ވަރަށް ބޮޑެތި އެކްސްޕްރެޝަންސާ، އަޑު ބަދަލުކުރުމާ، އެކްޝަންސާ ހުންނާނެތަ؟ ޔާ. ޔަގީން. އަޅެ ކިޔާލަދީ، ބޭނުން ކުރެވެންތަ މިތަނުން ކެރެކްޓަރ އެ ވާހަކައިގަ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިސްރާ. އަޅުގަނޑު މިއަދު ހުށަހަޅަދޭން އުޅޭ ވާހަކައިގެ ނަމަކީ ދޮންމަރިޔަމް ދާތަ. ދޮންމަރިޔަމް ދާތައަކީ ވަރަށް ރުޅިއައިސް ހުންނަ ދާތައެއް. އެއްދުވަހަކު މިހެން އުޅެމުން އުޅެމުން އައި ބުޅަލެއް އެގޭ ދޮށަށް. މިއާއު، މިއާއު، ހާދަ ވަރުބަލިއޭ، މިއަދު ނިދާލާނަން. ބުޅަލުގެ އަޑު ބަދަލުކޮށްލަންވީނު، އަޅެ ބަދަލުކޮށްލަން ކިޔާބަ. ހާދަ ވަރުބަލިއޭ މިއަދު. އަޅުގަނޑު މިއަދު ނިދާލާނަން. އޯކޭ. ވާހަކަ ދެއްކެ އެއްކޮށް ނުނިންމިޔަސް ފެނޭ އެބަ ތައްޔާރު ވެފަ ހުރިކަން. އެކަމަކު ހިނގާބަ ބަލާލަން ހަމަ ވާހަކަ ތިކީ ގޮތަށް ހަބަރެއް ނުވަތަ ރިޕޯޓެއް ގޮތުގަ ކިޔާލެވިދާނެތޯ. ކެމެރާއަށް ކޮންމެސް ވަރަކަށް ބަލާލަމުން ގަނޑު ބަލައިގެން ކިޔާލެވެން އިނގޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދު 8ގެ ހަބަރާ އެއްކޮށް މި ބައްލަވާލީ އިސްރާ ބިންތު މުޙައްމަދު ޝިފާން. އުފާ ފެސްޓިވަލް 2025 ނަމުގަ ހާއްސަ ފެސްޓިވަލެއް ބާއްވައިފި. މައިއަށް ހީވަނީ މިފަހަރު ކޮމްޕިޓިޝަންގަ ނުގޮސް، ދެން އަންނަ ފަހަރަކުން އަދި ތިޔަވުރެ ރަނގަޅަށް ދިވެހި ޕްރެކްޓިސް ކޮށްލާފަ، ފަރިތަ ކޮށްލާފަ އައިސިއްޔާ. އިސްރާގެ އެ ހުނަރު އެބަ ހުރި ދޯ. ހަމަ ޑިވެލޮޕް އިސްރާގެ ކޮށްލަން ޖެހޭ. ޕޮޓެންޝަލް ފެންނާނެ އޭރު. މިހާރު އަސްލު އިސްރާ ސިކުނޑި ތެރޭ އެބަ ހުއްޓެއްނު ކިޔަންވީ އެއްޗެހި ދޯ. އެހެންވީމަ، މި މަޒުމޫނު ކަހަލަ އެއްޗެހި، ރިޕޯޓު އެއްޗެހި ކިޔާނީ، ކިޔާނީ، ކިޔާނީ. ޔެސް. އޯކޭ. ދެން ދިވެހި ޕްރޮގްރާމްތައް ބަލާ، ޕްރެޒެންޓަރުންގެ ޕްރެޒެންޓިން ބަލާ، ޕްރެކްޓިސް ކުރެވޭތޯ ބަލާނީ އިނގޭ. އެހެންވީމަ ބެޓަރ ލަކް ނެކްސްޓް ޓައިމް. އިރާދަކުރެއްވިއްޔާ ފެންނާނެ ކަމަށް އުއްމީދު ކުރަނީ ކުރިއަށް ހުރި މުބާރާތްތަކާ އޮޑިޝަންތަކުން އިނގޭ. ތެންކް ޔޫ. Mike Masters Junior. Radha Bookshop presents Mike Masters Junior. Main sponsor, Glow Bio. Co-sponsor, ސޯސަން ފިހާރަ. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. Yogi Kids, our best yogurt snack to go, made with the finest milk and the most delicious fruit. Yogi Kids by Pascual. And now with a new flavour, fruit salad. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 2ން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Mike Masters Junior. ވަރަށް ބޮޑަށް ފަރިތަކޮށްލީ. މި އަދިވެސް ވަރަށް ގިނަ ސްޓޯރީސްތައް ކީ، އަދިވެސް ވަރަށް ގިނަ ޓީވީ ޝޯސް ބެލިން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖެއް؟ އިލްވާ ބިންތު ޢަލީ ޝަރީފް. ކިތައް އަހަރު މިހާރު؟ 9 years old. 9 years ތަ؟ ހާދަ ޝައްކުގަ، ޔަގީންތަ 9 އަހަރުކަން ހަމަ ފުރުނީ؟ ޔަގީން. ޔަގީން. ބުނާ ގޮތުން ހީވޭ ކުޑަކޮށް ޝައްކުވާހެން ދޯ އެބަ. 8 ތޯ 9 ތޯ؟ ތެދެއް. 9. 9 ދޯ؟ ކޮބާ އެހެން މިފަހަރު މިހާރު މައިމެން ބޭނުން ވަނީ ވަރަށް އެނަޖީ ހުރި، މި ވަރަށް އަޑު ރަނގަޅު، ވަރަށް އެކްޝަން ހުރި ކުދިން އައިސް އިނގޭ. އެހެންވީމަ އެ އެކްސްޕެކްޓޭޝަން މިހާރު ހުރީ. ދެއްކޭނެތަ؟ ނެކްސްޓް ރައުންޑަށް ދާން ބޭނުމިއްޔާމު އެބަ ޖެހޭ ޖަޖުން އިމްޕްރެސް ކޮށްލަދޭން. ތެދެއް. މިހާރު ހިތަށް އަރުވާލާ ކުއްލިއަކަށް ދިވެހި ރާއްޖެއަށް ބޮޑު ސިންގާހާ ގަލެއް ވެއްޓިގެން މިއުޅެނީ. އިނގޭ؟ އިނގޭ؟ ހަމަ ވެއްޓުނު ގަލެއް އެ ކޮންމެސް ތާކުން. އެހެން މިހާރު ގާ އޮތީ ފަހަތުގަ. ދެން ރިޕޯޓް ކުރަންވީ އޭތި ޓީވީއަށް. އިމޭޖިން ކޮށްލާފަ. ވަރަށް ބޮޑަށް ސިންގާ ޔުނިކޯނެއް ވެއްޓުނީ ހުޅުމާލެ، މި ވެއްޓުނީ ސެންޓްރަލް ޕާކަށް. މި ހުރިހާ ކުދިންނަށް އަންނައްޗޭ މި ރަތްކުލާގެ ޔުނިކޯނާ ވަރަށް ރީތި، ވަރަށް ރީތި، މި ވަރަށް ރީތި ޔުނިކޯނެއް. އޯކޭ. މި މައިއަށް ފެންނަ ގޮތުގަ އަދި ޕްރެކްޓިސް ކުރަން ޖެހޭ. މި މިހާރު ޖުމްލަ ހަދަން އުނދަގޫވީމަ ކުޑަކޮށް އުނދަގޫވަނީ. ކުރިއަށް ދާން އަނެއް ހުއްޓުންތަކެއް އަރަނީ ދޯ. މިހާރު ސައިފް ސަޖެސްޓް ކުރާނީ ގޭގަ މިހާރު މި ދާއިރާ ހަމަ ކުރިއަށް ދާން. އަނެއް އަޑު ވަރަށް ރީތި އިނގޭ. އަޑުގެ ވޮލިއުމް އާ ދެންމެ އެނަޖީ ވޯސް ޕާފެކްޓް. އެނަޖީ ވެސް ވަރަށް ރަނގަޅު އިނގޭ. ދެން މިހާރު ކޮށްދޭންވީ ކަމަކީ އިތުރަށް ޕްރެކްޓިސް ކުރަންވީ ގޭގަ ވެސް މިކަހަލަ މައި އެދިން ކަހަލަ އެކި އެކި ސިނާރިއޯސްތައް އަމިއްލައަށް ކްރިއޭޓް ކޮށްގެން އެޔަށް މިހެން އަމިއްލަ ސެންޓެންސްތައް ބިލްޑް ކުރެވޭތޯ އިނގޭ. އެހެން ޕްރެކްޓިސް ކުރީމަ އިރާދަކުރެއްޖިޔާމު ކުރިއަށް އޮތް ތަނުގަ ވަރަށް ރަނގަޅުވާނެ އިނގޭ. You okay? All the best. އައްސަލާމު ޢަލައިކުމް. ކޮން ކަމަކާ ތި ވިސްނަނީ؟ ކޮން ކަމެއް ރާވަނީ ބޮލު ތެރޭގަ؟ ކޮންމެސް ކަމެއް ރާވާ އެބަ. ހާސްކަން ފޮނުވަނީ. ކީކޭ؟ ބިރުވެރިކަން ފޮނުވަނީ، ލައިކް، ޝައިކަން. ބިރުވެރިކަންތަ، ޝައިކަންތަ، ހާސްކަންތަ، ކޮން ކަމެއް؟ ތިނެތި. ވަރަށް ނާވަސް ވެފަތަ ތިހިރީ؟ ނާވަސް ވާކަށް ދޯ ގިޑު ގިޑު ލާފަ. ނުފެނޭ ތުރުތުރު އަޅާތަން. މިހާރު އަސްލު. ތުރުތުރު އަޅާލަބަ އަޅެ ފެންނަވަރަށް. އެހެން ހުރެބަ އަޅެ ބަލާލަން. އެބައިން ސުވާލެއް. ކޮން ކަމަކާ އަސްލު ތި ހާސްވަނީ؟ ނުލިބިދާނެތީވެ، ލައިކް، ސްޓާ ޕާސް. ނުލިބިދާނެތީ ހާސްވަނީ. އާދެ ބަލާލަން ކައިރި. ނުލިބުނަސް. ކައިރި އާދެ ބަލާލަން. ފެނިއްޖެ އޯލްރެޑީ. ފެނިއްޖެތަ؟ ބޭނުންވޭތަ؟ ކޮން ކާޑެއް މިތަނުން ބޭނުންވަނީ؟ މިތި. އެންމެ މަތީގެ ކާޑު. އެންމެ މަތީގެ ކާޑު. އެހެންވީމަ އަނެއް ފެންނަ ހިސާބުގަ މިހެން ހިފަހައްޓާން. އޭރަ އިތުރަށް މޯޓިވޭޓް ވޭތަ؟ Okay, let's do this އެހެން ވެއްޖިއްޔާމު. Show us what you have got. އައްސަލާމު ޢަލައިކުމް. ކުޑަ މަސައްކަތުގެ އާ ޕްރޮގްރާމަކަށް ހުރިހާ އެންމެނަށް ވެސް ވަރަށް މަރުޙަބާ. މިއަދުގަ އޮންނާނެ ވަރަށް މަޖާ އެކްޓިވިޓީޒްތައް ވެސް، ބައިވަރު ވަރަށް މަޖާ އެކްޓިވިޓީޒް ވެސް އޮންނާނެ މިއަދުގަ. ބައިވަރު އެކްޓިވިޓީޒްއާ ޖޯކްސް ވެސް އޮންނާނެ. ބައިވަރު ކަންތައް ވެސް ކުރާނެ. ހަމަ ހީ ހަލާކުވާ ވަރު ކަންތައްތައް ކުރާނެ. އޯކޭ، މައްސަލައެއް ނެތް، ވަރަށް ޕޮޓެންޝަލް އެބަހުރި. އޯކޭ. އެހެންވީމާ ކެރެކްޓަރ ދޭން ވާނެ ދޯ. ހިނގާ މި ވާރޭ ކޯޓުގަ ފޮނުވާލަމާ ތަނަކަށް. އާދެ، ކޯޓު ދާން. މިހާރު ވެގެން މިއުޅޭ ގޮތަކީ އިންޑިއާގަ ތިހިރީ އިނގޭ. އިންޑިއާގަ ދިވެހިރާއްޖޭގެ މީހުން ވަރަށް ގިނަ ދިރިއުޅޭ ސަރަހައްދެއްގަ ވާރޭ ވެހި، ފަހަށް ބަލާލަބަ. ވާރޭ ވެހި ފެންބޮޑުވެގެން މިއުޅެނީ އިނގޭ. ދެން ދިވެހިންގެ ތެރެއިން ބަޔަކު ހާލުގަ ވެސް ޖެހިފަ، އެއްބަޔަކު ޒަހަމް ވެސް ވެފަ. އެހެންވީމަ އެ ވާހަކަ ދިވެހިރާއްޖޭގަ ތިބި ޓީވީ ބެލުންތެރިންނާ ހަމަ މި ގެނެސްދެނީ ލައިވްކޮށް އެ ތަނުން. އެހެންވީމަ އެ ފީލިން ހުންނަން ޖެހޭނެ. ފީލިންގްސާ ހުރިހާ އެއްޗަކާ. މިހާރު މިހެން މިހެން ވެއްޖެ، މިވަނަ ބަޔަކު މިހެން ވެއްޖެ. އައްސަލާމު ޢަލައިކުމް. ޔޫއާން މި ބައްދަލުކޮށްލީ އިންޑިއާގެ ކެރެލާއިން. މިތަނުގަ ވަރަށް ބޯކޮށް ވާރޭ ވެހިގެން ގާތްގަނޑަކަށް 13 ދިވެހިން ޒަހަމްވެފަ އެބަހުރި. އަނެއްބައި މީހުންގެ ގެވެސް ހަމަ ފުރިފަ އޮތީ ފެނުން. ގާތްގަނޑަކަށް 3 މީޓަރާ ހަމަޔަށް ފެން އަރާފަ މުޅި ގެ އޮތީ ފްލަޑް ވެފަ އެއްކޮށް، ހަމަ މުޅި ތަން އެއްކޮށް އޮތީ. މައިކް ކައިރިކޮށްލަ. ދެން އެއްކޮށް އެނބުރިގެން ކިޔާބަ. އެއްކޮށް އެނބުރި، އެއްކޮށް އެނބުރި، އެއްކޮށް އެނބުރި. ތިހެން ހުރެ. އެއްކޮށް އެނބުރި ހުރޭ. ޓީވީ ކުރިއަށް ޓީވީއަށް ސީދާ އެއްކޮށް އެނބުރި. ޔެސް، ޔެސް. ނޭނބުރައްޗޭ މިކޮޅަށް. ކިޔާ، ނުހުއްޓޭތި. ވަރަށް ބޯކޮށް ވާރޭ ވެހޭ ވަރުން ހަމަ ވަރަށް ބާރަށް އަޑުވެސް އިވޭ، ވާރޭ ވެހޭ އަޑުވެސް. ހަމަ މުޅި ތަނުގަ އޮތީ ހަމަ އަޅި ކުލައިގެ ބޮޑު ބޮޑު ވިލާތައް ހަމަ ހުރީކީ. ހަމަ ވަރަށް ވައިވެސް ގަދަ، ހަމަ ވަރަށް ވައި، ވައި، ވައި. ވައި ގަދަވެގެން ދަމުން ދަމުން ގޮސް ކުޑަ މިހެން ދަމުން ދަމުން ގޮސް ވަޔާ. އޯކޭ، އެނބުރިލާ. މައްޔަށް ކުޑަ ހަވާލުކޮށްފި ވަގުތު. ވަރަށް ފުރިހަމަ. ވަޔާ އެއްޗެއް ހަމަ އެކޮޅު ވަޔާ އަންނަމުން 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 އައި. އޭ ދޯ. ހިނގާބަ ނިންމާލުމުގެ ކުރިން ވާނެ ކަމެއް ކޮށްލަ އަދަބަ. މީ ޔުއާން މީ އަސްލު ކުޑަ މަސައްކަތެއް އަދި ކިރިޔާ މީނު ކޮން ކުއްޖެއްކަން ވެސް. ފަށާނަންތަ ކުޑަ މަސައްކަތެއް؟ ޔާ، އޯކޭ. އޯކޭ، ފަށާނަން ދޯ؟ ކިހިނެއް ފަށަންވީ؟ ހަމަ. އައްސަލާމު ޢަލައިކުމް. ޔެސް. އޭ، މައި އާމަ މުޅިން އޯކޭ. މާ ބޮޑަށް ރަނގަޅު ވެއްޖެ. އޯކޭ، ތައްޔާރުތަ؟ މައި ހަވާލު ކުރާނެ އިނގޭ. ދެ ކުޑަ އެއްކޮށް އައްސަލާމު ޢަލައިކުމް ކިޔާ. 3، 2، 1. އައްސަލާމު ޢަލައިކުމް. ކުޑަ މަސައްކަތެއް ޕްރޮގްރާމަށް ހަމަ ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މިއަދު މި ބައްދަލުކޮށްލީ މައްޔާ. ޔުއާންއާ. މިއަދުގެ މަސައްކަތަކަށް އޮތީ ޔުއާން ވާރޭ ނުވެހޭ ތާކަށް ގެންދިއުން ދޯ؟ ޔާ. އެހެން ގެންދާނެ ކިހިނެއް؟ އެމްބެސެޑަރ. އެ ކަމަކު ނުދާނެ. ކޯޓު ބޭނުންވާނެ، ކޯޓު ބޭނުންވާނެ. ތެމިދާނެ. އޯކޭ. ތެންކް ޔޫ ސޯ މަޗް އިނގޭ. ޔެސް. ދެން ދަނީ އެ މިހުރި އެއްޗެއް ހިފައިގެން. ކޯޗު ބޭނުމީ މިތަނުން. މީތި ދޫކޮށް ނުލާން އުޅޭ ދޯ؟ ތި ގެއްލުނީ ޓިކެޓް. ދެން ނުލިބޭނެ އިނގޭ. ސައިފް ގެންދާނެ. ވާ އަވަހެއްނު އަދި. އޯލް ދި ބެސްޓް އިނގޭ. ކުރިއަށް ހުރި ރައުންޑްތަކަށް ޑޫ ޔުއަރ ބެސްޓް އިނގޭ. ކޮބާ އިޙްސާސްތަކަކީ ސްޓާ ޕާސް ލިބުނީމަ؟ ވަރަށް އުފާވެރި ހަމަ، ލައިކް، ވަރަށް ބުރަ ހަމަ ވެއްޓުނީ ހެން. ވަރަށް ނަރވަސް ކަން ގޮއްސި ވަރަށް ބޮޑަށް. ނާ، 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 ނާ. މިތަނަށް، މިތަނަށް، މިތަނަށް. މީނި، ހާދަ ބާރަށް ތި ދިޔައީ. ލަސްވެފަތަ ތިހިރީ؟ ނޯ. ވަރަށް ގިނަ ވެއްޖެތަ މަޑުކޮށް ގެންނަތާ؟ ނޯ. ނުވެ ގިނައިރު ދޯ؟ ތައްޔާރުތަ؟ I don't know. You don't know. ހިނގާ. އިނގޭ ކަމަކަށް ހަދަން ޒިވެން މިކަން ދޯ؟ ތައްޔާރުކަން އިނގޭނީ ދެން އެހެން ކާކަށް؟ ޔޫ. މީ؟ ޔާ. އެއީ ދެން ތެދެއްނުން. އެބުނީ މައިކް މާސްޓަރ ޖޫނިއަރ ތައްޔާރުކަން އިނގޭނީ މައްޔާ ސައިފަށޭ. އާ، އެއީސް ތެދެއް. އޯކޭ، އެހެންވީމާ ތައްޔާރުތޯ ބަލަން މިއުޅެނީ. ހުށަހަޅާނެ. Like the news? Like the news? އާދެ، I'll give you like the news. އުފާ ފެސްޓިވަލް 2025 ނަމުގަ ހާއްސަ ފެސްޓިވަލްއެއް ބާއްވައިފި. އިޖުތިމާޢީ އަދި އިޖުތިމާޢީ އާއި ބެހޭ އާދެ، ހިނގާ އިނގިރޭސި ކިޔާލަން ދޯ މިފަހަރު. Yes, please. Yes, please. Yes, please ދޯ ހަމަ. އިނގްލިޝް ވެއްޖެޔާ، yes, please. އޯކޭ. The new Shaheed Ali School to open for the new academic year in January. ސައިފަށް ހީވަނީ އަދި ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކުރަން އެބަ ޖެހޭހެން. އެބަ ހުރި، ޓެލެންޓް އެބަ ހުރި އިނގޭ، އޮބްވިއަސްލީ. ބަޓް މިހާރު މި މުބާރާތުގަ އޮޑިޝަންއަށް އައި ކުދިންނަށް ބަލާފަ އަސްލު ވަރަށް ޗެލެންޖިން ވާނެ އިނގޭ. ދިސް ކޮމްޕިޓިޝަން މިހާރު އަސްލު ހަމަ ހައިރާންވާހާ ރަނގަޅު ކުދިން އޮޑިޝަންގަ ފެނިއްޖެ. ސޯ އަދި އެބަ ޖެހޭ ޕްރެކްޓިސް ކުރަން. އަދި އޮންނާނެ އިރާދަ ކުރެއްވިޔާ މިކަހަލަ މުބާރާތްތައް އިނގޭ. މި މުބާރާތް ވެސް ހޯދާނެ. އޯކޭ. އޯކޭ، އޯލް ދަ ބެސްޓް. ތެންކް ޔޫ. ސީ ޔޫ. ޓްރައި ކުރައްޗޭ އަދި އިނގޭ. ކޮން ކުއްޖެއް މީ؟ ޔޫސުފް އާކިން އަޙްމަދު. އޯކޭ، އާކިން ތައްޔާރުތަ މި ޝޯއަށް؟ ލައްބަ. މިހާރު މިއޮތީ އެންމެ ފަހު ކޮޅަށް އަޅާފަ މި އޮޑިޝަންގެ މިހާރު އޮޑިޝަންގެ ބައިވެރިވި ކުދިން ހަމަ ގާތްގަނޑަކަށް ހުސްވަމުން މި އަންނަނީ. ހަމަ އާކިންއަށް ކިހާ ޔަގީންކަމެއް އެބައޮތް ފައިނަލް ރައުންޑްސް ދެވޭނެކަން؟ 85%. 85%. ބާކީ ކޮބާ؟ 15% މަދު ދޯ؟ 15% މަދު. ދެން އެކަމަކު މީ މީ 100 100. މީ 100% ހަމަވީމަ ލިބޭ އެއްޗެކޭ. އޯކޭ، ready to work for it? Let's see. އެއްވެސް އެއްޗެއް ހުށަހަޅާދޭން ތައްޔާރުވެގެންތަ އައީ؟ ލައްބަ. ކޯޗެއް؟ ޕްރޮގްރާމް. ޕްރޮގްރާމެއް؟ ކޮން ޕްރޮގްރާމެއް؟ ފިލިނުލް. ކީކޭ؟ ފިލިނުލް. ފިލިނުލާ. ވާއު. އޯކޭ. ތައްޔާރު. ކެމެރާ އިނގޭ އެކަމު ހުށަހަޅާނެ. ފިލިނުލާގެ ބައިވެރިން ބޭނުންތަ؟ ލައްބަ. އޯކޭ، މައިމެން ދެ ކުދިން މިތިބީ. ލިބޭ. އިނގޭ ބައިވެރިން ލިބޭނެ. ތައްޔާރު. އައްސަލާމް އަލައިކުމް. ފިލިނުލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެއްކޮށް އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. މިއަދު ހަމަ އެހެން ދުވަހެކޭވެސް އެއްގޮތަށް އަޅުގަނޑާއެއްކޮށް ދެ ކުދިން ބައްދަލުވާނެ. އެއީ ސައިފް އަދި މައި. ހަލޯ. އޯކޭ، ހަލޯ. ހިގާތޯ ފަށަމާ. ސައިފް، އަސްލު ކިޔެއް މިތަނަށް ތިއޮށް އައީ؟ މޭ މަޖާކޮށްލަން ވެގެން ހަމަ. މައި ކީއްވެ މިތަނަށް އައީ؟ އޮޅިގެން ވަޔާ. ކިހިނެއް ވަޔާ އިންސާނަކު މިތަނަށް އަންނާނީ؟ ނޭނގެ. ސުވާލުތަކެއް ދެން ކޮށްލާނަން. އޯކޭ. އޯކޭ. އެންމެ ފުރަތަމަ ސުވާލަކީ، މީމު ނޫނު ރާ ބޭނުންކޮށްގެން އެއްވެސް ބަހެއް ހެދޭނެތޯ؟ މީމު ނޫނު ރާ. އާ، ހެދިދާނެ. ލައްބަ ހެދިދާނެ. އެއީ ކޮން ބަހެއް؟ މުނީރު. ސޭމް، ސޭމް، ސޭމް. މުނީރު އެކަނި ހަމަ. މުނީރު އެކަނި. ނޫންދޯ؟ ނޫންދޯ؟ ދެން ކޯއްޗެއް؟ މުރަނަ. އޭ؟ މުރަނަ. މީމު ނޫނު ރާއޭ ބުނީ. މީމު ނޫނު ރާ ވެއްޖެއްޔާ މުނީރު އެކަނި އިންނާނެ. އެ ތިން އަކުރު ބޭނުން ކޮންމެ ތަރުތީބަކުން ވެސް އޯކޭ ދޯ. އާ، އެ ހޯސްޓް ވާނު ގޭމު ކިޔާ ދާދި ބޭނުން އެއްވެސް. ރާމެން ވެސް ކިޔޭނެ ދޯ. އެހެންވީމަ ގޭމް އިންޓްރެސްޓިން. އެކަމަކު މިހާރު ހޯސްޓް ތަންކޮޅެއް އަދި ފެންނަނީ ލޮނު ކުޑަކޮށް ލޮނު މަޑީ އިނގޭ. އެކަމު މާ ބޮޑަކަށް ލޮނު މަޑުކަމަކަށް ސައިފަކަށް ފާހަގައެއް ނުވޭ. އެހެންވީމާ ކޮށްދެންވީ ކަމަކީ ކޮންމެ ޝޯއެއް ބޮޑު ޝޯއެއް ހުށަހަޅާ. މީ ދެން ޕްރިޕެއާ ވެގެން އައި އެއްޗެއްތަ؟ އަހަރުމެން އެބަ ޖެހޭ ސަޑަންލީ. މިހާރު ސްކްރީނުން ފެންނާނެ މިކޮޅުން އެއްޗެއް. އޭތި ލައިވްކޮށް ރިޕޯޓް ކުރަންވީ ޓީވީއަށް. ބަލާލަ ފަހަތުން ސްކްރީން. މިފަހަރު ޗެލެންޖަކީ ސްމައިލް އަލިފާން ރޯވެގެން އުޅޭ ތަނެއްގަ ތި ހުރީ އިނގޭ. މިގޭގަ ވަނީ ވަރަށް ބޮޑަށް އަލިފާން ރޯވެފަ. އަދި ވަނީ 10 މީހުންނަށް ވުރެ ގިނަ މަރުވެފަ. އެހެންކަމުން ފަޔަރަށް ގުޅައިގެން ވެސް ވަރަށް ގިނަ މީހުން އައިއްސި. ނަމަވެސް ފަސް މީހުން ވެސް ވަނީ ގެއްލިފަ. ކޮބާ ކިހިނެއް ހީވަނީ ވާނީ؟ ލިބޭނެހެން. ލިބޭނެހެން ހީވަނީ. އެހެންވީމާ. ޔަގީންކޮށްލަން އެބަ ޖެހޭ. ކޯޗު ދޭނެ. ޔަގީންކޮށްލަން އެބަ ޖެހޭ. ޔަގީންކޮށްލާއިރު ކުޑަކުޑަ މަސައްކަތެއް މި ހަވާލުކޮށްލަނީ އިނގޭ. މިހާރު ދެ ސްކޫލް ވާދަކުރަނީ ވަރަށް ވާދަވެރިކޮށް ދަނީ. ސޯ، ޓީވީގެ ބެލުންތެރިންނަށް ތި ގެނެސްދެނީ އެ މާހައުލު. ވަރަށް އަޑުގަދަވާން ވާނެ. ކެމެރާ. އައްސަލާމް އަލައިކުމް. އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލީ ފުޓުބޯޅަ ދަނޑުން. މިހާރު އަޅުގަނޑުގެ ފަހަތުގަ މި ކުޅެނީ ޖަމާލުއްދީން ސްކޫލާ އިސްކަންދަރު ސްކޫލް އިންޓަ ސްކޫލް ފުޓުބޯޅަ މުބާރާތުގަ. މިހާރު އަހުމަދު އެދަނީ ބޯޅަ ހިފައިގެން ވަރަށް ބާރަށް ގޮއްސަ އެދިނީ އަލީ އަތަށް. ކަމަކު ނުދެޔާ ކޮމެންޓްރީއެއް ތި ދިޔައީ. އެކަމަކު އެނަޖީއާ ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅު އިނގޭ. އާދެ. އެހެން ސަލާންކޮށްލާ އާދެ ދެން. މީގަނޑެއް ނޫނޭ، މީގަނޑު. ބަލަ އާ ހިނި. ދެން ނެތްތަ ބުނާނެ އެއްޗެއް؟ ކޮމެންޓްރީ ވެސް ނެތްތަ؟ ކޮމެންޓްރީ ދީބަލަ ތިކަމަށް. މިހާރު މި ހިނގި ކަންތަކަށް ކުޑަކުޑަ ކޮމެންޓްރީ ދީ. ބަސް ހުއްޓިފަ އެހެރީ. ސައިފް ދެންތަ ކޮމެންޓްރީއަށް؟ އާކިން ހުރީ ބަސް ހުއްޓިފަ ސްޓޭޖް ކައިރި. ހަމަ އެތަނާ މައި މި ދިއްކޮށްލީ ޓިކެޓް. ކޮންގްރެޗުލޭޝަންސް. ވަރަށް ބޮޑަށް ބަސް ހުއްޓިފަ. ޓިކެޓް ދިން ހިސާބު މައި ހުން ހޯސްޓިން ކެރިއަރ ވެސް ދޫކޮށްލައިފި ކަންނޭނގެ. ދެން ހުރި ޕްރޮގްރާމްތަކުގެ ދެން އަޕްކަމިން ލެވެލްސްގަ ތިޔަށްވުރެ ލެވެލް އަޕް ކޮށްލާތި އިނގޭ. ވަރަށް ރަނގަޅު މިހާރު ހަމަ ވަރަށް އިމްޕްރެސިވް އިނގޭ. ސީ ޔޫ ނެކްސްޓް ރައުންޑްގަ. އުއްމީދު ކުރަނީ ޕާސްއެއް ލިބޭނެހެން. My name is Misha. މިޝާ. Are you confident މި މުބާރާތުގަ ކުރިއަށް އޮތް ހަރުފަތަށް ދެވޭނެ ކަމަށް؟ Yes, I'm really confident. އެހެން ވެއްޖިއްޔާ ވަރަށް ރަނގަޅު. Are you prepared ވަކި ގޮތަކަށް ވަކި އެއްޗަކަށް ހުށަހަޅާދޭން؟ Yes, I'm prepared. Let's see. އެހެންވީމަ ފުރަތަމަ އެ އެއްޗެއް ބަލާލަން އިނގޭ. އައްސަލާމް އަލައިކުމް. ހުރިހާ ކުދިންނަށް މަރުހަބާ ދަންނަވަން. މިއަދު މިއުޅެނީ ވަރަށް އުފާވެރި ކުޑަކުދިންގެ ހަވީރަކަށް. ހުރިހާ އެންމެން މަރުހަބާ. މިއަދު މިއުޅެނީ ވަރަށް ބައިވަރު ކުޑަކުދިން ހުށަހަޅާތަން. ހިނގާ ބަލާލަމާ. އެންމެ ފުރަތަމަ ހިނގާ ބަލާލާނީ ކުޑަކުއްޖެއް ހާދަ ރީތިކޮށް، މިހުރި ބޭބީ ނާސަރީ ކުދިން ވަރަށް ރީތިކޮށް، ވަރަށް ރީތިކޮށް ޑާންސް ކުރާތަން. އެހެންވީމަ އަދި ބަލަމާ އިމްޕްރޫވް އެއްޗެއް ދޯ؟ ޔާ، ޕްރޮގްރާމެއްގެ އިންޓްރޮޑަކްޝަން. މިހާރު މިހުރީ ވަރަށް ބައިވަރު ލަވަތައް. ހިނގާ ހުށަހަޅަމާ ކޮންމެސް ލަވައެއް. އެންމެ ފުރަތަމަ ލަވައަކީ ޕްރޭމް ޕްރޭމް. ހާދަ ރީތި ލަވައެކޭ. ހިނގާ ބައްލަވާލައްވަން. އެ ލަވަ ހާދަ ރީތި ދޯ؟ އެނަޖީ ވަރަށް ރަނގަޅު. މިހާރު އެކަމަކު މީތި ބަލާލަން ކިޔަމު. ދުންފަތުގައި ދުރުހެލިވާ މުޖުތަމަޢު ބިނާކުރައްވާ ތަންފީޒު ކުރަން ފެށި ޖެނެރޭޝަން ބޭން. އޯކޭ، އޯކޭ. ޔާ، އޯކޭ. ގެނެސްދީ. So we think there's only one single issue ހަމަ. އެންމެ އިޝޫއެއް އުޅޭ. އެތަނަށް ގޮސްލާ. އޯކޭ. ކޯއްޗެއްހެން ހީވަނީ އެއީ؟ It is the ދިވެހި. ޔެސް. ދަ ދިވެހި ބުނީމަ ހީވަނީ ސްކޫލްގެ ސޭމް ބުނޭހެން ދޯ؟ އެއީ އަސްލު އެހާ އުނދަގޫ ކަމެއް ނޫން އިނގޭ. It takes time. ވަގުތު ނަގާނެ. އެކަމަކު ވާނެ. ބިކޮޒް އިންގްލިޝް ޕަރފޯމަންސް ރަނގަޅު، އިންގްލިޝް ރީޑިން ރަނގަޅު، އިންގްލިޝް ހޯސްޓިން އޯކޭ. ސޯ ހަމަ އަޑުވެސް އެހާ ރީތި ދޯ؟ ތެދެއް. އެނަޖީ ވެސް ރަނގަޅު. އިނގޭ؟ ރަނގަޅު ކޮށްލެވޭނެ ދޯ އަދި؟ އެހެންވީމަ ގިވް އަޕް ކުރާނީކީ ނޫން، ގެއަށް ގޮއްސަ މިހާރުން ފަށައިގެން ދެން އަންނަ އޮޑިޝަންއަކަށް ޓާގެޓް ކޮށްގެން ހަމަ ދިވެހި ރިޕޯޓު އެއްޗެހި، ޚަބަރު އެއްޗެހި އަޑުއަހާ ކިޔާ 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 ފަރިތަ ކުރާނެ. އޯކޭ؟ މައިކް މާސްޓަރސް ޖޫނިއާ. Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow Bio. Co-sponsor, ސޯސަން ފިހާރަ. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް އެކެއް އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް ދެއަކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. ސްކޫލް ކުދިންނާ އޮފީސްތަކަށް ބޭނުންވާ އެންމެ ފެންވަރު ރަނގަޅު ސާމާނު ހެޔޮ އަގުގަ، އިތުބާރާ ޔަގީންކަމާއެކު، ހޯލްސޭލް އަދި ރީޓެއިލްކޮށް، މާލެ ހުޅުމާލެ ފޭސް އެކެއް އަދި ފޯއްމުލަކުން. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް ދެއަކުން ވަރަށް އަވަހަށް ރާދަ ބުކްޝޮޕްގެ ހިދުމަތް ލިބިވަޑައިގަންނަވާނެ. ރާދަ ބުކްޝޮޕް. Glow by Elle. މައިކް މާސްޓަރސް ޖޫނިއާ. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު ސުހުމާ ބިން ސަމާހް މުޙައްމަދު. އޯކޭ، ފުރިހަމަ ނަމާ އެއްކޮށް މިއެރީ ދޯ؟ ވަރަށް ތައްޔާރުވެގެންތަ ތިއައީ؟ ލައްބަ، އަޅުގަނޑު ވަރަށް ތައްޔާރުވި މިކަމަށް. އަނެއް، ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއް ނޫނީ ކޮންކަހަލަ ޝޯއެއް އެންމެ ހުށަހަޅާދޭ ހިތްވަނީ؟ ލައިކް އިންޓަވިއުއަކަށް ރެޑީވީ. އޯކޭ. އިންޓަވިއު ކުރަން ބޭނުންތަ ކާކު ކުރާނެ މިތަނުން؟ އޯކޭ. އެއްވެސް މީގެ ޖަވާބު ފަސޭހަ ނުވާނެ ދޯ ސައި. އޯކޭ. އޯކޭ، މައިގެ ފުރަތަމަ އިންޓަވިއު މީ އިނގޭ. ކޮން ނަމެއް ކިޔަނީ؟ ކިޔަނީ ސައިފް. ހާދަ ރީތި ނަމެކޭ. ކިތައް އަހަރު؟ މިއަދު ފުރޭނީ ބަރާބަރު 5 އަހަރު. ހާދަ ރީތި އަހަރެކޭ. ކޮން ގްރޭޑެއްގަތަ އުޅެނީ؟ ގްރޭޑް 0ގަ އުޅެނީ އަދި 5 އަހަރު ވީމަ. އޯ، އަޅުގަނޑު ހިތަށް އެރީ އުޅެނީ ގްރޭޑް 10އެއްގަ ކަމަށް. އޯކޭ، އެހެންވީމަ ހިނގާ ބަދަލު ކޮށްލަމާ ދޯ. އެހެންވީމަ މިހާރު ހޯސްޓް ކުރަންވީ މައި ދޭނަ ޗާންސެއް. މައިއާ އެއްކޮށް ހޯސްޓް ކުރަންވީ ކުޑަކުދިންގެ ޝޯއެއް. އިނގޭ، އެކަމް މައިވީ ކޯ ހޯސްޓް. ލީޑް ކުރަން ޖެހޭނެ. ތެދެއް. އިނގޭ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު މި ކުރިއަށް ގެންދަނީ ކުޑަކުދިންގެ ހާއްސަ އިވެންޓެއް. އާދެ، ފެސްޓިވަލްތަކާ، ކާއެއްޗިއްސާ، އެކި މަޖާ ގޭމްތައް ކުޑަކުދިންނަށް ހާއްސަ ކުރެވިފަ އޮތް. އެކި ކަހަލަ މަޖާ ގޭމްތައް އެބައޮތް. މިސާލަކަށް ފުޓްސަލް، ހޭންޑްބޯޅަ، އަދި މަޖާ ކުޅިވަރުތައް އިތުރަށް އެބައޮތް. އޭގެ އޯކޭ. އެކަމް އެބަޖެހޭ އިނގޭ މަޑުކޮށްލައްޗޭ. އެބަޖެހޭ ކުޑަކޮށް ރަނގަޅު ކޮށްލަން. އެކްސްޕްރެޝަންސް އަތެއް ނާދޭ، އަތެއް ނާދޭ. ކުޑަކުދިންގެ ޝޯ ވެއްޖެ ވަރަށް ބާރަށް ވާހަކަ ދައްކަން ނޫނީ ވަރަށް އެނަޖީ. ސޯ، މިފަހަރު ހިނގާ ބަދަލު ކޮށްލަމާ، ޗެކް ކޮށްލަން. އެތަނުން އެކަތި ނޫނީ ޕެންގުއިން، ލޯބި ޕެންގުއިން އުޅޭނެ، ޕެންގުއިން ނަގާފަ ހެޓެއް އަޅަން އަޅެ ކުޑަކުދިންނަށް އަދި އެއްފަހަރު ހަމަ ލައިވް ޝޯއެއް ފަށައިދޭން. އަޅުގަނޑުގެ ނަމަކީ ޔޫސުފް. އަޅުގަނޑު އުޅެނީ، އަޅުގަނޑު އެންމެ 1 އަހަރު. އަޅުގަނޑު އެންމެ ކުޅޭހިތްވަނީ ސްނޯއާ އެއްކޮށް. ވަރަށް ބިރުގަނެފަ ހުރި ޕެންގުއިންއެއްގެ އަޑު. ސްޓޭޖް ބޭނުންކޮށްލައްޗޭ އިނގޭ. އޯކޭ. ސައިފަށް ވަރަށް ރަނގަޅު އިނގޭ. މީ ހަމަ ކުޑަކުޑަކޮށް ގައިޑެންސް ލިބެނިކޮށް ވަރަށް ބޮޑު ތަނުން ރަނގަޅުވާނެ. މިހާރުވެސް ހަމަ ވަރަށް ޕޮޓެންޝަލް އެބަހުރި. އޯކޭ. މިހާރު އަސްލު މައިއަށް އެބަ އިނގޭ ހުށައަޅަން އިނގޭ ކަހަމެކަން އެންމެ މައްސަލައެއް ހުރީ. މި ހުރިތާ ހުއްޓިގެން ހުރެގެން ހުށައަޅާތީވެ. އެބައި ރަނގަޅު ކޮށްލެވިއްޖެއްޔާ ހަމަ ބަރާބަރު. ޔެސް، ވެރީ ގުޑް ހަމަ. އެހެންވީމަ ދެން އެހެން އޮންނާނެ ގިފްޓެއް މިކޮޅު އިނގޭތަ ކޯޗަކަށް؟ ތި ބަލާލީ އެކަމަކު. ތި ބަލާލީ ކޯޗަކަށް. އަދި ކިރިޔާ ރަނގަޅު ސްމައިލެއް ވެސް އެ ފެނުނީ. މިތި ބޭނުންތަ؟ މި ދުރުން ބަލާލަން ލިބިދާނެ. ދުރުން ބަލާލަން އޯކޭތަ؟ ކައިރިން ބަލަން ބޭނުން. އަދި ކައިރިން ވެސް ބެލިޔަސް އޯކޭ. It's yours, okay? Congratulations. You are going to the second round, okay? Yes. އަސްލު އަޅުގަނޑެއް އުއްމީދެއް ނުކުރަން ސްޓާ ޕާސް ލިބޭނެކަން. އެކަމު ލިބުނީމަ ވަރަށް އުފާވެފަ މިއޮތީ. އުއްމީދު ކުރަނީ އަޅުގަނޑަށް މިކަހަލަ ފުރުސަތުތައް ކުރިއަށް އޮތްތާގަސް ލިބޭނެ ކަމަށް. ވަރަށް އާ ތަޖުރިބާއެއް. ކުޑަކޮށް ހުރީ ބިރުގަނެފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް. What's your name? My name is Mariam Yania Yusuf. ކިތައް އަހަރު؟ I'm 12 years old. ވަރަށް ތައްޔާރުވެގެންތަ ތިބީ؟ ވަރަށް ތައްޔާރު. ލަވައެއް ކިޔަން އައިސް ހުރި އެކަމު ހީވަނީ. ލަވަ ކިޔަން އިނގޭތަ؟ އިނގޭ ލަވަ ކިޔަން. ހީވޭ އެބަ ލަވައެއް ކިޔަން އައިސް ހުރި. އެހެންވީމަ ހިނގާ ބަދަލުކޮށްލަން ރޯލް މިފަހަރު ދޯ. މި ލަވަ ކިޔާނީ ކިޔަން އެކަމު ލަވަ ޕްރޮގްރާމެއް ގެނެސްދޭންވީ. ލަވަ ޕްރޮގްރާމެއް. އޯކޭ. ޔެސް. ކެމެރާ ފޭސް ކޮށްގެން. ޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލީ މޯލްޑިވިއަން އައިޑޮލްގެ ބައިވެރިންނާއެކު ކުޑަކުޑަ ތަފްސީލެއް. ބައިވެރިންގެ ތައާރަފެއް. އޯކޭ. އަޅެ، އޯކޭ، މި ފަހު އެތި، މިތި ކިޔާލާފަ ބަލާލަން ޖެހެނީ ހަމަ އަދި ކޮންވިންސެއް ނުވޭ. ބަލާގެން އެކަމް ރިޕޯޓް ސްޓައިލް. ދިވެހިރާއްޖެއަކީ އަދަދީގެ ނިސްބަތުން ތެލަސީމިއާ ބަލީގެ މީހުން އެންމެ ގިނަ އެއް ގައުމު. ހަމައެކަނި ތެލަސީމިއާ ކުދިންނަށް އެކަނިވެސް މަހެއްގެ މައްޗަށް. އެހެންވީމާ، ސައިފް. Yes, yes. I don't think ކުރިއަށް ގެންދެވޭނެ ހެންނެއް، ބިކޮޒް ދިވެހިގެ ތަންކޮޅެއް ވީކްކޮށް އުޅެނީ. އަސްލު، ދެން ޕްލަސް ހުއްޓުން އަރަނީ ވަރަށް ބޮޑަށް ދޯ. މައިއަށް ހީވާގެ ބުނަންތަ؟ ސިކުނޑީގަ ވަރަށް ބައިވަރު އެއްޗެއް އެބަ ހިނގާ. އެކަމަކު ކިޔާދޭން ނޭނގެނީ ދޯ. އެހެންވީމަ ބޮޑަށް ޕްރެކްޓިސް ކުރަންވީ ދެންމެ ދާނެ ހުއްޓުން އެރިނަ ތަންތަން ދޯ. އެއްޗެއް ސިފަކުރުން، އަމިއްލަ ސިފަކުރުން، އަމިއްލަ އިބާރާތުން ސިފަކޮށްދިނުން، ކިޔާދިނުން، އެބައިތައް ޕްރެކްޓިސް ކޮށްލަން. އެބައިތައް ހަމަ ގޭގަ އަމިއްލަ އެކަހަލަ ސިނޭރިއޯސް ބޮލުގަ ކްރިއޭޓް ކޮށްގެން ޕްރެކްޓިސް ކޮށްލަން. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކިހިނެއް ހާލު؟ ރަނގަޅު. މިހާރު މި އޮޑިޝަންސްގަ ސައިފާ މައްޔާ ދެމީހުންނަށް ވަރަށް ގިނަ ކުދިން ފެނިގެން ގޮއްސި އިނގޭ. މިހާރު މަތި ގާތްގަނޑަކަށް ނިމުމަކާ ހިސާބަށް އައިސް އެބައޮތްތަ އަމިއްލަ ނަފްސަށް އިތުބާރު، ލައިކް ކޮންފިޑެންސް އެބައޮތްތަ ޖަޖަސް އިމްޕްރެސް ކުރެވިދާނެ ކަމަށް؟ ލައްބަ. ޔަގީން؟ އަދި އަޑަކު ނެތް ކޮންފިޑެންސް. ލައްބަ. ޔާ، އަޑު ވަރަށް ބާރުވާނެ އިނގޭ. އެއްވެސް ހުށައެޅުމަކަށް ތައްޔާރުވެގެންތަ އައީ ގެއިން؟ ލައްބަ. އެހެންވީމަ ފަސްޓް ބަލާލަން ބޭނުމޭ އެ ހުށައެޅުން. އައްސަލާމު ޢަލައިކުމް. އެކުވެރިންނާއެކު ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެން ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރާނެ. އޭގެ ތެރޭގަ ކެއްކުމާ ވާހަކަ ހުށައެޅުން ވެސް އޮންނާނެ. އައި ތިންކް އަވަނެ މިހާރު މި ތިބި ކުދިންނަށް ބަލާފަ އަދި ހަމަ ތަންކޮޅެއް މަސައްކަތް ކުރަން ޖެހޭނެ. މައްޔަށް ވަރަށް ކަމުދޭ. ޔާ، ސޭމް ހަމަ ވަރަށް ކަމުދޭ. މައްޔަށް ކަމުދޭ. އެއް ޓްރައި އަދި. މިހާރު ވަރަށް ބޯކޮށް ވާރޭ، މިހާރު ވަރަށް ބޮޑަށް އަލިފާން ރޯވެފަ އޮތީ އިނގޭ. އަލިފާން ރޯވެފަ އޮތް ކިޔާދީބަ. ހަމައެކަނި ކިޔާލަދޭން އިނގޭތޯ ބަލަން ބޭނުން. ވަރަށް ބޮޑަށް އަލިފާން ރޯވެފަ ރިޕޯޓް ދޭން. ކެމެރާ. އައްސަލާމު ޢަލައިކުމް. ކެމެރާ. މިއަދުގެ ހަބަރުތަކާއެކު މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު ޒާރާ. މިއަދު ވަރަށް ވަރަށް ބޮޑު އަލިފާނެއް ރޯވެއްޖެ. ސައިފް ބުނެ ހަމަ އަދި އެބަޖެހޭ ފަރިތަކޮށް ގެންދަން ދަސްކޮށްލަން އިނގޭ. ބަޓް ވަރަށް ރަނގަޅު، ވަރަށް ހެޕީ. ކަމް. And you're so cute. ވަރަށް ހަމަ އިމްޕްރެސިވް އެކަމަކު. ކިތައް އަހަރު؟ 8 އިޔާސް އަދި. އެހެން އަދި އެބަ ޖާގަ. އަންނަން ވާނެ އަދި މި ޕްރޮގްރާމް. އަންނާނަންތަ؟ ޔަގީން؟ އެކަމު ކީޕް ޕްރެކްޓިސިން އިނގޭ. އިނގޭ؟ Okay. All the best. See you. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ހިނގާ ފަށަމާ ދޯ. މައިކް މާސްޓަރސް ޖޫނިއާގެ އޮޑިޝަންއަށް ވަރަށް ތައްޔާރުވެގެންތަ ތިއައީ؟ ކޮންކަހަލަ ޕްރެޒެންޓޭޝަނެއް ޕްރިޕެއާވީ؟ ޕްރިޕެއާވީ ގޭގަ ހުރި އެކި އެއްޗިސްތައް ނަގާފަ ކިޔާފަ. ވަރަށް ބިރުވެރި ވާހަކައެއް ކިޔާދީބަލަ. އެއް ސަހަރެއްގަ އުޅުނީ ދެ ކުދިންތަކެއް. އެކުދިންގެ ނަމަކީ އައިޝާ އާއި އަޙްމަދު. އެއްދުވަހަކު އައިޝާޔާ އަޙްމަދު ގޮއްސަ ހިނގާލަން ގޮއްސި. ދެން ރޮމުން. އެހިސާބުން ހުއްޓުނީތަ؟ އޯކޭ. ތީން މައި ހަމަ އެއްވެސް ކަހަލަ ޝައްކެއް ނެތް ތީންގެ ސްޓޯރީ ޓެލިން، ސްޓޯރީ ރައިޓިން، ސްޓޯރީ ރީޑިންއާ މެދު އިނގޭ. އެކަމަކު ތީންގެ އަނެއް މި އެކްސްޕްރެޝަންސް އެންޑް ވޭރިއޭޝަންސް މަދުވަނީ. މިސާލަކަށް ބުނަންޏާ، ވަރަށް ދެރަވެފަ ހުންނަ އެއްޗެއް ވެއްޖެ ވަރަށް ދެރަވެފަ ރިޕޯޓް ގެންނާނެ، ވަރަށް އުފާވެފަ ވެއްޖެ ވަރަށް އެނަޖެޓިކްކޮށް ގެންނާނެ. މިހާރު މޫނަށް އަންނަނީ ބަދަލު ދޯ، އެކްސްޕްރެޝަން ވައިޒް. މިހެން ނޫނީ މިހެން. އެ އަންނަން ވާނެ އިނގޭ. އެތަންކޮޅު ޕްރެކްޓިސް ކޮށްލާފަ އައިސް މައި ހީވަނީ ޕްރޮގްރެސްއެއް ފެންނާނެ ކަންނޭނގެ. ކޮށްލަދޭނަންތަ؟ ކޮށްލަދޭނަން. ޔަގީން؟ ޔަގީން. އެހެންވީމަ އަދި އިރާދަކުރެއްވިއްޔާ ފެންނާނެ އޮޑިޝަންއަކުން ދޯ؟ ޔެސް. އޯކޭ، ހަމަ ސައިފް ސޭމް ބުނެލަން އޮތީ އިނގޭ. ތަންކޮޅެއް ލޮނު މަޑި، you have ކެލިބާ އެބަހުރި. މަސައްކަތް ކޮށްފިއްޔާ ހަމަ ކުރިއަށް ދެވޭނެ. ހަމަ އައި ހޯޕް ހަމަ ނެކްސްޓް އޮޑިޝަންއެއްގަ އިތުރަށް ޕްރެކްޓިސް ކޮށްލައިގެން އިމްޕްރޫވް ކޮށްލައިގެން ފެންނާނެ ކަމަށް އިނގޭ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ތެންކް ޔޫ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖެއް މީ؟ އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ޝާޔަން ޒައްމާތު. މިހާރު މި ބައިވެރިވެފަ މިއޮތީ މައިކް މާސްޓަރސް ޖޫނިއަރ ދޯ؟ ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތް ފައިނަލާ ހަމަޔަށް ދާނެ؟ އުއްމީދު ކުރަންތަ؟ ލައްބަ. މިކަމަށް ތައްޔާރުވެފަ ހުރިވަރު އަމިއްލައަށް ގަބޫލު ކުރެވެންޏާމު އިނގޭނެ އޭނަގެ ޓާގެޓް ދޯ؟ ޓާގެޓެއް އޮންނަންވާނެ. ކޯޗަކަށް ތައްޔާރު ވެލި ކޯޗެއް ހުށަހަޅަން ބޭނުންވަނީ؟ ނިއުސް ރީޑިން. ނިއުސް އެ، މިހާރު އަނެއް މައި ދޭނަން މިތަނުން އެއްޗެއް. އެ ކިޔޭނެތަ؟ އެއްޗެއް ހިތުދަސްކޮށްގެންތަ އައީ؟ ނޯ. ނޯ، ބަރާބަރު. އުފާ ފެސްޓިވަލް 2025 ނަމުގަ ހާއްސަ ފެސްޓިވަލެއް ބާއްވައިފި. އުފާ ފެސްޓިވަލަކީ އިޖުތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއިން ދަތުރުފަތުރާއި މަދަނީ އުދުހުންތަކާއި ބެހޭ ވުޒާރާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ ފެސްޓިވަލެއް. މި ފެސްޓިވަލް ހުޅުއްވާ ދެއްވީ. އާދެބަ، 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 އަދި ބޭނުން އެއްޗެއް ބަލާލަން އިނގޭ. ތިހާ ފާސްޓުކޮށް ދިޔައިމަ ދޯ. ރަނގަޅުވާނެ. އަލަށް ކީ އެއްޗެއް އަދި ތި ބަލަ، މައި ބޭނުން ޗެކް ކޮށްލަން ހަމަ. ކުރިން ކިޔާފަ ކިޔާބަލަ، ކިޔާބަލަ. މަ ޝައްކުވޭ އެބަ ކުޑަކޮށް. ދިވެހިރާއްޖެއަކީ އާބާދީގެ ނިސްބަތުން ތެލަސީމިއާ ބަލީގެ މީހުން އެންމެ ގިނަ އެއް ގައުމު. ހަމައެކަނި ތެލަސީމިއާ ކުދިންނަށް އެކަނިވެސް މަހެއްގެ މައްޗަށް 900އަށް ވުރެ ގިނަ ޕައިންޓްގެ އޯކޭ، އޯކޭ، އޯކޭ. ހަމަ ހީވަނީ ކުރިން އަނެއް ފަރިތަކޮށްލާފަ ހުރިހެން ހީވަނީ. ދިޔަ ގޮތީ ހަމަ އުދުއްސައިގެން ގޮސްދާނެހެން އިނގޭ. އެހެންވީމަ މިހާރު މި ބޭނުންތަ؟ އަދި ވަރަށް މަސައްކަތް ކޮށްލަން ޖެހޭނެ އިނގޭ. މިހާރު އަދި އެބަ ދެތިން ޓެސްޓް. އިނާމު ދިނުމުގެ ރަސްމިއްޔާތެއް އިނގޭ. އޮންނާނެތާ ކޮންމެ ކަހަލަ މުބާރާތެއް ވެސް ނިންމާފަ އިނާމު ދިނުން ދޯ؟ އެހެންވީމަ ސްކޫލުގަ ކުރިއަށްދިޔަ އަދަބީ މުބާރާތްތަކެއްގެ ނަތީޖާ ފާޅުކުރުން މީ. މި މުބާރާތުގަ މިފަހަރު އެއްވަނައަށް ދިޔައީ. ރަނގަޅު. އެބަ ރަނގަޅު އަދި އެކަމު ކުޑަކޮށް ރަނގަޅު ކޮށްލެވޭނެ. ހަމަ ރަނގަޅު ކޮށްލެވޭނެ އަދި. އެންމެ އިމްޕްރޮމްޕްޓް އެންމެ ކަމެއް ބޭނުން. މައި ބޭނުން ޖުމްލަޔާ އެއްޗެހި ފަރިތަތޯ ބަލާލަން. އެހެންވީމަ އަލިފާނުގެ ކާރިސާއެއްގެ ކައިރީގަ ތިހިރީ. އަލިފާން ރޯވެފަ ހުރި މި ބިލްޑިންއެއްގަ. ފަހަތުން އިރުކޮޅަކުން އަލިފާން ވެސް ފެންނާނެ. އެހެންމަ ކިޔާލަދޭންވީ. މިހާރު މިހިރީ މިތާގައޭ. އޯކޭ. ދެން ކަންކަން ހިނގަމުން ދާ ގޮތް އަޕްޑޭޓްސް. މިއަދު މި ބިލްޑިންގ އަލިފާންގެ ކާރިސާއެއް ހިނގައިގެން އަޅުގަނޑު އައިޝަތު ޝާޔަން ޒައްމާތު މި ބައްދަލުކޮށްލީ. ތިޔަ ބޭފުޅުންނަށް މިހާލަތު މިވަގުތު ކުރިއަށް ގެންދާ ގޮތް އިއުލާން ކޮށްދޭން. މިވަގުތު ފަޔާ ފައިޓަރުންނާއި، ޕޮލިހުންނާއި، އެންމެން އެއުޅެނީ. އޯކޭ، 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 އޯކޭ. މި މައިއަށް ހަމަ އެންމެ މައްސަލައެއް ފެންނަނީ އިނގޭތަ ކޯޗަކަށް ސައިފް؟ މި އެއްޗެއް އަހާލާއިރު މީހާ ކުޑަވެލާތަން ފެންނަ. އަސްލު ވަރަށް ޕޮޓެންޝަލް އެބަހުރި. I like your energy. މިތަނަށް ވަނީންސުރެ ވެސް ކުޑަ ބަބްލީ އެނަޖީއެއް އެބަހުރި ދޯ. އެކަމަކު ރަނގަޅުކޮށްލަން މަސައްކަތް ކޮށްލަން ވާނެ. މިފަހަރު ވާނެތަ؟ ވާނެ. އެ ބުނީ ވާނެ. ޔަގީނޭ ވާނެ. ސައިފަށް ޔަގީން. ބޭނުމެއް ނޫންތަ؟ ބޭނުން. ދެން އައިސް ނަގާ، މިހާރު ނަގާށޭ ބުނެފި. އަޅެ، އެވަރުން ވެސް އެންނަނީ ކުޑަ ކުޑަކޮށޭ. ބީ ކޮންފިޑެންޓް. އާދެ، އާދެ، މިހާރު މި ބުނީ ނަގާށޭ، އޭގެ މާނައަކީ މީތި ހައްގު ވީމަ ބުނާނީ ދޯ. މިފަހަރު ސްޓާ ޕާސް މި ދެނީ ޝާޔަން. ކޮންގްރެޗުލޭޝަންސް. އެކަމަކު ޔޫ ނީޑް ޓު ވޯކް އަދި އިނގޭ ހަމަ ސަމް އޭރިއާސްގަ ތަންކޮޅެއް ކޮންފިޑެންސް ބިލްޑް ކުރަން. ޔޫ ހޭވް އެހެން ހުރިހާ އެއްޗެއް އެބަހުރި ދޯ. ލިބުނީމަސް ބަދަލެއް ނުވޭ. ލިބުނީމަސް އަދިވެސް ވިސްނަނީ ވީ ވާނެތޯ ނުވާނެތޯ. ވާނެ ދޯ. Okay, now you need to work harder. Okay? Okay, thank you. Okay, thank you. ވެސް I don't believe that I got it. އެކަމް ވަރަށް މަޖާ ދޯ. އަދި މައިދައްތަމެން ވަރަށް ރީއްޗަށް ވާހަކަ ވެސް ދެއްކި. They were really nice. ދެން ވަރަށް މަޖާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ނަމެއް ކިޔަނީ؟ މަރިޔަމް އަންޖުމް ހިލްމީ. މަރިޔަމް އަންޖުމް ހިލްމީ. އޯކޭ. އަންޖުމް އެއްވެސް އިރެއްގަ ގުޅިންތަ ލައިވް ޕްރޮގްރާމަކަށް؟ ދުވަހަކުވެސް ނުގުޅަން. ދުވަހަކުވެސް ނުގުޅަން. ބެލިންތަ؟ ލައްބަ. ދުވަހަކުވެސް ނުބަލަމޭތަ ބުނީ؟ ބެލިން ދޯ. ހޯސްޓް ކުރަން ބޭނުންވަންޏާ ކޮންމެސް އެއްޗެއް ބަލާނެ ދޯ. އެތަނަށް އެހެންވީމަ އެންމެ ހޯސްޓް ކުރާ ހިތްވަނީ ކޮން ޕްރޮގްރާމެއް؟ ކުޑަކުދިންނާއެކު. ކުޑަކުދިންނާއެކު. އެއީ އެކި އެކި އިވެންޓް ގެންނަ އެއްޗެއް ދޯ އެއީ. އެހެން އަޅެ މި ކެމެރާ ބަލަން ހުރެފަ ކުޑަކުދިންނާއެކުގެ ޝޯއެއް ހޯސްޓް ކޮށްލަބަލަ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް އަންޖުމް ހިލްމީ. މިކޮޅުން ފިލްމު ކުރާނީ ކުޑަކުދިންނާއެކު ޝޯ. އެހެންވީމަ ދެން ކޮށްދޭންވީ ކަމަކީ މިހާރު ވެގެން މިއުޅޭ ގޮތަކީ ދިވެހި ރާއްޖެ ވަރަށް ބައިވަރު ކޭންޑީ އައިސްގެން މިއުޅެނީ. ބައިވަރު ބައިވަރު މެޓާ އައިސްގެން މިއުޅެނީ. އެހެންވީމަ އޭތި ވަރަށް އުފަލާއެކު ވަރަށް އެކްސައިޓެޑްކޮށް ކިޔާލަދޭންވީ ރިޕޯޓެއް. ރިޕޯޓު މި ޚަބަރުގަ ކިޔާ ގޮތަށް މިހާރު ދިވެހި ރާއްޖެ މިހާ ބައިވަރު އެއްޗެއް އެގޮތަށް ވަރަށް ކްރިއޭޓިވް. އައްސަލާމު ޢަލައިކުމް. މިހާރު މިއުޅެނީ އަޅެ އަތާ އެއްޗެއް ބޭނުން ކޮށްލަބަ. ލައިކް މިހާރު މިއުޅެނީ ވަރަށް ބައިވަރު. އައްސަލާމު ޢަލައިކުމް. މިހާރު މިއުޅެނީ ވަރަށް ބައިވަރު މެޓާތަކެއް އުދުހުން ފައިބަން ތީމަ. އަދި ބައިވަރު ބައިވަރު އެއްޗެހިގަ ހުންނާނީ ކާއެއްޗިހި އަދި މެޓާތައް. އެކި އެކި ވައްތަރުގެ. ކޮންކަމެއް އުނދަގޫވީ ހޯސްޓް ކުރާއިރުގަ؟ ތެދަށް ބުނައްޗަ. Making the speech. Making the speech. އިނގްލިޝް އޯ ދިވެހި؟ ބޯތް. ބޯތް. އެހެންވީމަ، މަޔަށް ފެންނަނީ ސައިފް ހަމަ ޖުމްލަ އެއްޗެހި ފަރިތަކުރަން ކިޔަން. ހަމަ ޓައިމް ނަގާގެން އެ ސްކިލްތައް ވަކިން އިމްޕްރޫވް ކުރަން. ޕްރެޒެންޓަރަކަށް ވާން ބޭނުމިއްޔާ ހުންނާނެ ވަރަށް އިންޑިވިޖުއަލް ބައިވަރު ސްކިލްތަކެއް ޑިވެލޮޕް ކުރަން ޖެހޭ. އެހެންވީމަ އެކަންކަމަށް ފޯކަސް ކޮށްލައިގެން let's try again ދޯ ފަހުން. ޓްރައި ކުރައްޗޭ. ގިވް އަޕް ނުކުރައްޗޭ. You have to improve skill sets. Yeah, you have a talent އެބަހުރި އިނގޭ. Thank you. Thank you. High five. ރެޑީ؟ ކޯޗަކަށް ތި ބަލަނީ؟ ވަރަށް ބޭނުންވާ އެއްޗަކަށް ދޯ ތި ބަލަނީ؟ ސްޓާ ޕާސް ތި ބަލަނީ؟ ނޯ، ފަންސުރަށް ދޯ ބެލީ. ފަންސުރަށޭ ބެލީ. މިތާ އޮތީ ފަންސުރަށް ދޯ. އޯކޭ. Okay, you also have such a beautiful smile. ވަރަށް ޔުނިކް ސްމައިލް ދޯ. ތައްޔާރުތަ؟ ކޯޗަކަށް ތައްޔާރީ؟ ޕްރޮގްރާމެއް. ބޭނުން ޕްރޮގްރާމެއް އޯޕަން ކޮށްލަދޭންވީ އިންޓްރޮޑަކްޝަން. މައިކް މާސްޓަރ ޖޫނިއާ ވަރަށް ބޮޑަށް މަރުހަބާ. ދެން މިއަދު އޮތީ ކޮން ކަންތައްތަކެއް؟ މިއަދު އޮތީ ވަރަށް ގިނަ މަޖާ ކަންތައްތައް. މީގެ ތެރޭގަ ނިއުސް ކިޔުމާ ގިނަ ގިނަ ކަންތައްތައް ހުށައެޅިގެން ދެވޭނެ. މީ ހަމަ ވަރަށް ވަރަށް އަނެއް އަންފޯޗުނެޓްލީ ވަރަށް ގިނަ ކުދިންނަށް އުނދަގޫ ކަމެއް ތި އުނދަގޫ ވަނީ. ފަރިތަކޮށް މި ބުނަން ބޭނުންވާ އެއްޗެއް ދޫ ފަރިތަކަމާއެކު ބުނެލަން އެނގުން. އިނގޭ؟ އޭތި އަންނާނީ ހަމަ އަނެއް އެއްޗެހި ކިޔާ މިހެން ތި ކުއްޖެއް ނޫން ދޯ؟ ކުއްޖެއް ހުނަސް ކޮންމެ ދުވަހަކު ޕްރެކްޓިސް ކުރަން ވާނެ. އޭރުން އަންނާނެ. އެހެން އެއްޗެހި ބަލާނެ ދަހެއް ނުވާނެ ބޭ. އޯކޭ؟ ދެން މައި މިހެން ބުނީތީ ވެސް ބަލައްޗޭ. ޚަބަރުތައް ބަލާފަ ޚަބަރު ކިޔާ ގޮތަށް ކިޔާލެވޭތޯ. އިނގޭ؟ މަޔަށް ހީވަނީ ވާނެހެން އެކަން. ޔާ، ސައިފްގެ ކޮމެންޓަކީ ސައި ހަމަ you need to improve. މިހާރު ތި އައިޑިއާ އެބަހުރި، ޕްރެޒެންޓިންގެ އެ ހުނަރު ކޮންމެސް ވަރަކަށް އެބަހުރި. އެކަމަކު ޔޫ ނީޑް އަދި މިކަހަލަ މުބާރާތެއްގަ މިހާރު މި ތިބި ކޮމްޕިޓިޝަންއާ ބަލާފަ ހަމަ އެ ލެވެލް އަޕް ކޮށްލަން އެބަ ޖެހޭ. އިނގޭ؟ ސޯ ހަމަ ކީޕް ޓްރައިން ޔޯ ބެސްޓް. އޯލް ދަ ބެސްޓް ހަމަ. އިނގޭ؟ ކުރިއަށް އޮތްތަނަށް. މައިކެއްނު ސަލާން ކޮށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަރަށް މަޚްރަޖު ރީތި. ކޮން ނަމެއް ކިޔަނީ؟ އަޙްމަދު އައިދަން އާދަމް. ހިނިތުންވުމާ އެކު ހޯސްޓް ކުރަން ވާނީ. އިނގޭ؟ ކޯޗަކަށް ތައްޔާރުވެލީ؟ މި ތައްޔާރުވެލީ މައިކް މާސްޓަރސް ޖޫނިއަ ޕްރޮގްރާމް. އައްސަލާމް ޢަލައިކުމް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް މި ބައްދަލުކޮށްލަނީ ހަމަ އައިދަން. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް އިނގޭތަ؟ އެބަ ވަރަށް އިބުރަތްތެރި ވާހަކައެއް ތިކުދިންނަށް ކިޔާދޭން. އެ ވާހަކައިގެ ނަމަކީ ސިންގާޔާ މީދަލާ. އޯކޭ. މިހާރު ވަރަށް އިންޓްރެސްޓިން. އެހެންވީމަ ދެން މިހާރު ފާސްވެއްޖެ ކަންނޭނގެ މީ. ފާސްވެއްޖެ. ޕޮޓެންޝަލް. ކުޅިވަރު މުބާރާތެއްގެ ފައިނަލް މެޗް ނިމިގެން މޮޅުވި ޓީމް ސެލެބްރޭޓް ކުރަނީ. ސޯ، ތީ ނިއުސްކާސްޓަރެއް، ދަނޑުގަ ތިހުރީ. ތިކުދިންނާ މި ބައްދަލުކޮށްލަނީ ހެންވޭރު ދަނޑުން. މިހާރު ވަނީ މާޒިޔާޔާ އޮޑިޔާ ކުޅުނު މެޗުން މާޒިޔާ ވަނީ ތަށި ކާމިޔާބުކޮށްފަ. އެހެންވީމާ މިއަދު ނިއުސްއުން ދާއިރު ފެންނާނެ ކެޕްޓަންގެ ވާހަކަކޮޅެއްވެސް. އެހެންވީމާ މި މެޗުން ދިޔައީވެސް ވަރަށް ވަރުގަދަޔަށް. ދެ ޓީމުވެސް މަޔަށް ހީވަނީ ދެން މައި ދީފިޔަ ދާނެ ކަންނޭނގެ ދަމު. މައި ފާހަގަކުރޭ އެހެން އެއްޗެއް ހޯސްޓް ކުރާވަރަކަށް ކުރިއަށް. އެ ކެޕްޓަންއާ ދިމާލަށޭ ދަނީ އެ އިންޓަވިއު ކުރަން ވެގެން. ވަރަށް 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 މޮޅު އިނގޭ. ކޮމެންޓްރީ ގޮތުން ދެންމެ އެ ދިޔައީ އަސްލު މިބުނީ ލައިކް ތަފާތު އަސްލު. މާޒީ ބަލަންތަ ފުޓްބޯޅަ؟ I think he plays ދޯ. ކުޅެން ދޯ؟ ކޮން ޓީމަށް ކުޅެނީ؟ މާޒިޔާ. މާޒިޔާ ދޯ؟ ކޯޗެއް ބަލަނީ ކުޑަކުދިންގެ ޝޯ؟ ރޯދަމަހު ވާދަވެރިން އެއްކަލަ އެކުވެރިންނާއެކު. އޭގަ ވާހަކަ ކިޔާދޭނަން ދޯ؟ އެހެންވީމަ ކޮށްދެންވީ ކަމަކީ މިތަނުން ކެރެކްޓަރ ނަގައިގެން އޭގެ އަޑުން ވާހަކަ ދައްކާނެ. އިނގޭ؟ އައްސަލާމް އަލައިކުމް. މިއަދު މިއުޅެނީ މި އަތުގަ މިއޮތް ޑޮލްފިންއާ ބެހޭ ގޮތުން ވާހަކަކޮޅެއް ދައްކާލަން. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު. އަޅުގަނޑަކީ ކަނޑުތެރެ ވަރަށް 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 ބާރު ބާރަށް ފުންމަމުން ފުންމަ އަޑު ދައްކަބަލަ. ދެން މިހާރު މީގަ ވާނެ ގޮތަކީ ފުޓްބޯޅަ ކުޅޭ ހިތްވާލެއް ބޮޑުކަމުންނާ އެއްކޮށް ޑޮލްފިން ދިޔަ. ދެން މައި ބުނާ އެއްޗަކަށް ޔެސް ބުނެފަ ތެންކް ޔޫ ބުނެފަ އަވަހަށް ދޭ އިނގޭ. މައި ބުނާ އެއްޗެއް ޗޮއިސް މި ބުނީ ދެން އެޑްވައިސްއަށް އިނގޭ. ބަޓް ވީ ޝުޑް ފުޓްބޯޅަ ހިފައިގެން އިނގޭ. ތީ ވަރަށް ލޯބި ލިބިފަ ތިހިރީ އިނގޭ. ސައިފްގެ ހިތް އަތުލައިގެން ތިދަނީ. އެހެންވީމަ ދެން ރަނގަޅަށް އުޅޭތި ހިތް ހިފައިގެން. ކޮންކަމެއް ރަނގަޅު ކުރަން ޖެހެނީ؟ މިވަގުތު އަޑެއްވެސް ނެތް، ބަހެއްވެސް ނެތް. ކޯޗެއް ރަނގަޅު ކޮށްލަން ޖެހެނީ؟ އެކްސްޕްރެޝަން. އެކްސްޕްރެޝަން އެންޑް ހަރަކާތް. އަތް ބޭނުން ކުރަން. އޯކޭ؟ ރަނގަޅުވާނެ ގެރެންޓީ. ދެން ދެ މާ ބޮޑު އެއްޗެއް ނެތް ދެން އިތުރަށް މައި ބުނާކަށް. ފުޓްބޯޅަ ކުޅޭ ކުއްޖެއް ވެއްޖެ ރަނގަޅުވާނެ ހަރަކާތް. ޔަގީނޭ. You can go. Congratulations. މީން ހޮވުނީ މިއަދު އަސްލު މިހިރީ ވަރަށް އުފަލުން. މީ އަބަދުވެސް ހުވަފެނަކަށް ވީ ކަމެއް މިއައީ. ގޭގަ ގިނައިން ޕްރެކްޓިސް ކުރާއިރުވެސް ލޯގަނޑު ކުރިމަތީ ހުރެ އޯޑިއަންސަށް ހަދާ ޕްރެކްޓިސް ކޮށްލާ ހަދާފަ އައިސް މި ލިބުނީ މިއަދު މިހިރީ ވަރަށް އުފަލުން. އަބަދުވެސް ކުދިންނަށް އެ ކޮންފިޑެންސާ ބާރާ ކަންތައް ކުރަން ކުރިއެރުން ލިބޭނެ ކަމަކަށް މި ޕްރޮގްރާމް ވާނީ. ވަރަށް ހުނަރުވެރި ބައިވެރިންތަކެއްގެ ހުށަހެޅުންތައް އަޅުމެންނަށް އޮޑިޝަން ރައުންޑުގަ ފެނިގެން މިދިޔައީ. އޭގެ ތެރެއިން އެންމެ ހުނަރުވެރި ބައިވެރިން ސްޓޭޖް ރައުންޑަށް މި ކޮލިފައި. އެހެންވީމަ ސްޓޭޖް ރައުންޑްގަ މި ބައިވެރިންގެ އިތުރު ފުރިހަމަ ހުށަހެޅުންތަކެއް ފެންނާނެ. އޭގެ އިތުރުން ވަރަށް ބައިވަރު ސަޕްރައިޒްތައް ހުރީ ތައްޔާރުކޮށްފަ. ދެން އަޅުމެން ބައްދަލުކޮށްލާނީ ސްޓޭޖް ރައުންޑެއް. ވައްސަލާމް އަލައިކުމް.